అనద్దు గాని ఇయ్యాల రేపు మొగోళ్ళకంటే ఆడోళ్ళతోనే అవస్థ అవుతున్నది కొందరికి. మొన్నట్లో ఒక బుజ్జి కిడ్నాప్ అయిందని రచ్చై అటే ఇంకా ఇంకేదో అయ్యింది. మొన్ననే అట్లా ఒక పిల్ల కాళ్ళు చేతులు కట్టేసుకొని కంగారు పెట్టింది. నిన్నట్లా జొమాటో డెలివరీ బాయ్ ముక్కు వల కొట్టిందని ఒక పిల్ల ఆగం చేసిందా? అసలు ఆయన తప్పేం లేదులా. ఆ పిల్లనే ఆయనను కొట్టంగా ఆమె ఉంగరం ఆమెకే తాకింది. కావాలనే డెలివరీ బాయ్ని ఇరికిచ్చిందని మళ్ళీ ఒక వార్త తిరుగుతున్నది. మరి ఇక ఏది నిజమో వాళ్ళకే తెలియాలి కానీ ఇప్పుడు ఇంకొక లేడీ గ్యాంగ్ ఏం చేసిండ్రో చూడురమ్మా. అబ్బబ్బబ్బా ఏం ఆగం ఏం కథ జర్సేపు రచ్చ రంబోలాడిచ్చిరు పోండ్రి ముగ్గురు మహిళలు కలిసి క్యాబ్ డ్రైవర్ ను. అమెరికా దేశం శాన్ ఫ్రాన్సిస్కోలో ముచ్చటిది. డ్రైవర్ పేరు సుభాకర్ ఖడ్కాన్ అట. ఇప్పుడు అంతటా మాస్క్ పెట్టుకోవాలని రూల్ ఉన్న ముచ్చట ఎరికేనాయే. అట్లా వీళ్ళు ముగ్గురు ఎడుకో పోవాలని క్యాబ్ ఎక్కితే ఈ మూలకున్న బుజ్జిని మాస్క్ పెట్టుకోమంటే చల్ నాకేమన్నా రోగం ఉందా నేను పెట్టుకోను అనుకుంటే దగ్గుతున్నది అందులో కూర్చొనే. పాపం ఆయన ఫోన్ గుంజుకున్నది, మాస్క్ చింపేసింది, మొక్కన్న పెప్పర్ స్ప్రే కొట్టిందట. జర్సేపు శ్వాస ఆడలేదట డ్రైవర్ అన్న కజ్జయంగా. పక్కనున్నోళ్ళు కూడా ఆమెకే సపోర్ట్ చేసిండ్రట. చేసేదేం లేక బుక్ చేసుకున్న కాడ దించిండట. అలని గాని కార్ల కెమెరా ఉండేపటికి ముచ్చటెరకై క్యాబ్ కంపెనీ వాళ్ళు మళ్ళా జన్మలేమో సెల్లులకి కార్ బుకింగ్ పెడితే తీసుకోకుండ్రి, మందిని గోసవుచ్చుకునే సోంటోళ్ళు మనకు అద్దే అద్దని చెప్పిండ్రట. మంచి పని చేసిండ్రు పటుండ్రి. పుసుక్కున ఆమెకు రోగమే ఉంటే అది పక్కోళ్ళకి అంటుకోదా? ఎందుకంత నిర్లక్ష్యం? అది చేయంగానే కదా ఇప్పుడు సెకండ్ వేవ్ సుతం వణికిస్తున్నది. మనలా ఉంటారు ఆడాడ గీసోంటి కంత్రి మోకాలు. వీళ్ళ మోకాళ్ళ మిరియాల పౌడర్ కొట్ట